นี่คือเป็นภาพบริเวณน้ำพุบ้านเต่างอย อำเภอเต่างอยเลย หรือว่าบริเวณนี้คือเป็นสถานที่ท่องเที่ยวของชาวบ้านเต่างอย แล้วก็อยู่ด้านหน้าของพญาเต่างอยในมุมนี้ ทางหน้าก็สิเป็นสะพานนะ สะพานข้ามน้ำพุบ้านเต่างอย อำเภอเต่างอย และเลี้ยวไปทางหน้าก็สิมีพระธาตุสวยงามเลย ไผมาบ้านเต่างอยแล้วก็มาข้ามน้ำพุนี่ได้นี่ ย่างจากพญาเต่างอยนี่ไปแล้วก็สิเห็นพระธาตุสวยงามจึ๊กหึ่งนี่นะ ภาพปกสิมีพระธาตุสวยงามนะ ไปกราบไปไหว้ได้ คือเป็นวัดเปิดพี่น้องนี่ วัดบ้านเต่างอยเป็นวัดเปิดได้ ใครอยากไปกราบไปไหว้ก็ได้ เพราะเพิ่นบ่มีประตูปิด ว่าง่าย เพิ่นเปิดตลอดได้นี่ พระธาตุบ้านเต่างอยอยู่ทางหน้า ก็หม่องนี้ก็คือเป็นน้ำพุเต่างอย หรือว่าเป็นด้านหน้าของพญาเต่างอยพี่น้องหม่องนี้ ไผมากราบมาไหว้มา อยากเห็นปลาก็เอาอาหารมาโฮยอยู่บริเวณนี่แหละนี่ ศาลาลอยน้ำนี่ แล้วก็สิเห็นปลาตะเพียนเป็นหมู่ได้ขึ้นมาให้เบิ่งให้ชม ปลาตะเพียนใหญ่เด้อ ปลาตะเพียนโตบักใหญ่แต่ละโตขึ้นมาให้เบิ่งนี่ นี่คือสะพานลอยน้ำอยู่บริเวณด้านหน้าพญาเต่างอยบ้านเต่างอยเด้อ นี่ ทางหน้าเลี้ยวไปก็สิมีงัว สะงัวตัวหนึ่งหากินหญ้าอยู่ มีงัวได้ตัวหนึ่งนะ งัวตัวหนึ่งที่หากินหญ้าอยู่นะ อยู่ในน้ำพุบ้านเต่างอย อำเภอเต่างอย ปาทองคำผสมวันนี้ก็ได้มาเอาภาพบรรยากาศในด้านหน้าพญาเต่างอยบ้านเต่างอยมาให้เบิ่งมาชมเลยนี่ มื้อนี้ตอนเช้าอยู่เด้ นักท่องเที่ยวก็ยังบ่มา ว่าง่าย ยังเช้าอยู่นะ เช้าหักสายไฟหักเช้า ว่าง่ายนี่ เนื่องจากฝนหากะย่านะ ฝนตก ฝนตกหว่างหนึ่งนะ บ่เห็นตะเว็นพี่น้อง บัดนี้เห็นตะเว็นแล้วได้ นี่คือเป็นภาพบริเวณศาลาลอยน้ำบ้านเต่างอย อำเภอเต่างอยได้ บรรยากาศคักพี่น้องนี่ ไผมาเที่ยวมาชมก็มาได้พี่น้องนี่ เดี๋ยววันนี้ก็สิเห็นพญาเต่างอยได้ พญาเต่าเนี่ยนะ ก็เป็นพญาเต่างอย